వెల్కమ్ టు మై ఛానల్ భువన్ తెలుగు ట్రావెలర్. నేను మీ భువనేశ్వర్. ఈరోజు మనం వెళ్ళే ఏరియా వచ్చి రేణుగుంట నుంచి తిరునల్వేలి వెళ్తున్నాం నాగర్కోయిల్ ఎక్స్ప్రెస్లో. ప్రస్తుతం రేణుగుంట రైల్వే స్టేషన్ ఉన్నాం. ఇక్కడి నుంచి మనం తిరునల్వేలికి ఉదయానికి వెళ్తాం. ఇక్కడ 3:30కి ట్రైను, 3:45కి, బట్ 5 to 10 minutes లేట్గా వస్తుంది. మన ట్రైన్ రావడానికి ఇంకొక హాఫ్ అన్ అవర్ ఉంది. తమిళనాడు అంతా వెళ్ళే వాళ్ళంతా ఫుల్ క్రౌడ్తో నిండిపోయింది. రేణుగుంట రైల్వే స్టేషన్ ఫుల్ క్రౌడ్ ఉంది ఈరోజు. మన ట్రైన్ అయితే రావడానికి ఇంకా ఒక 20 minutes పట్టేట్టుంది. ఈ 2 ప్లాట్ఫామ్ల మీదలో దేంట్లోకి వస్తుందో తెలీదు. టోటల్ దాంట్లోకి రావచ్చు. మేమైతే యువతల ప్లాట్ఫామ్, థర్డ్ ప్లాట్ఫామ్లో వెయిట్ చేస్తాం. రేణుగుంటలో మొత్తం తిరుమల దర్శనానికి ఏమి వచ్చినట్టున్నారు వాళ్ళంతా. ఇప్పుడే ప్లాట్ఫామ్ నెంబర్ 2 పైకి వందే భారత్ ఎక్స్ప్రెస్ వచ్చింది. తిరుపతి సికింద్రాబాద్ వందే భారత్ ఎక్స్ప్రెస్. మన ట్రైన్ 5th ప్లాట్ఫామ్లోకి వస్తుంది రేణుగుంటలో. ఉన్న క్రౌడ్ రేణుగుంటలో 5th ప్లాట్ఫామ్ ఉన్నారు. 3rd ప్లాట్ఫామ్ నుంచి కింద మీద పడతా 5th ప్లాట్ఫామ్లోకి వచ్చాం. ఇదంతా నాగర్కోయిల్ ఎక్స్ప్రెస్కి. మన ట్రైన్ వచ్చేస్తుంది. మన ట్రైన్ రేణుగుంట నుంచి ఇప్పుడే ట్రైన్ పాస్ అయింది. ఇప్పుడే రేణుగుంట నుంచి బయలుదేరింది. ఒక్కసారిగా వాతావరణం అంతా చల్లగా మారిపోయింది. చాలా అందంగా మారిపోయింది. మబ్బులతో కూడిన వాతావరణం, వర్షం పడేలా ఉంది. పైగా పచ్చని పొలాల మధ్యలో ఎంత అందంగా ఉందంటే వర్ణనాతీతం. వడమాలపేట దాటుకున్నాక
తిరుత్తణి రైల్వే స్టేషన్ ప్లాట్ఫామ్ అవతల వస్తుంది. రేంజ్లో పడుతుంది. ప్లాట్ఫామ్ అటుపక్క వచ్చినట్టుంది. ప్లాట్ఫామ్ అవతల వచ్చింది. అరకోణం జంక్షన్. అనుకున్న టైం కంటే ముందే వచ్చేసింది. ఇంతకీ ఎవరెవరితో వెళ్తున్నామని కదా మా బ్రదర్స్. ఒకసారి వాళ్ళని చూపిస్తారండి. రాజన్న హాయ్ చెప్పనా. ఆయన పేరు రాజన్న. హేమన్న ఆల్రెడీ మన ఛానల్లో వచ్చాడు. భాష అన్న, మా తమ్ముడు సంజయ్ సిద్ధార్థ. ఫుల్ బిజీగా ఉన్నారు. ఆల్రెడీ మా రాజన్నకు సెల్ ఫోన్ ఎక్స్పీరియన్స్. ఒకసారి ఢిల్లీలో సెల్ ఫోన్ పోయిందని ఈసారి ఫోన్ జాగ్రత్తగా పెట్టుకున్నాడు. ఢిల్లీలో అలాగే పెట్టుకుంటే ఢిల్లీలో కొట్టేశారు. ఆగ్రా కదనా, ఆగ్రాలో. అందుకని చెప్పి ఈసారి సెల్ ఫోన్ దగ్గరలోనే పెట్టుకుంటాడు. నీ ఎక్స్పీరియన్స్ చెప్పనా, నీ ఎక్స్పీరియన్స్ చెప్పనా. ఫైన్ అయితే అవుతుంది. గజిబిజిగా ఉంది. పేరు స్లీపర్ అనే కానీ జనరల్ కంటే దారుణంగా ఉన్నది. అరకోణంలో ఫుల్గా వర్షం, ఇంకా స్టార్ట్ అవ్వాలా. 6 టైం ఈవినింగ్ 6, 6 గంటలకి అరకోణం నుంచి ఇప్పుడే బయలుదేరింది. బాయ్ బాయ్ అరకోణం. ఎట్టకేలకు సార్ ట్రైన్ డ్రైవర్ గారు 6:22 బయలుదేరినారు. ఇప్పుడు ఆల్రెడీ 1 అవర్ లేటు, ఇది ఒక 1/2 అవర్. కాంచీపురం టైం ఎగ్జాక్ట్ 7కి వచ్చింది. వర్షం పడుతుంది ఇక్కడ కూడా. చెంగల్పట్టు జంక్షన్. వెల్కమ్ టు చెంగల్పట్టు జంక్షన్.
ఇట్లాంటి బోర్డు వస్తాయి. చెంగల్పట్టు జంక్షన్. వెల్కమ్ టు చెంగల్పట్టు జంక్షన్. బై బై నీలమారు వస్తు స్పేస్ అంతా ఖాళీగా ఉంది. పక్కన హైవే రోడ్ కూడా పోతుంది. దిండివనం రైల్వే స్టేషన్. వెల్కమ్ టు దిండివనం. 9:30 అవుతుంది. వీడియో క్లోజ్ చేస్తున్నా. బిల్లుపురం జంక్షన్ దగ్గర ఉన్నాము. 9 తర్వాత లైట్లు ఆఫ్ చేసి పడుకోవాలి కదా, రైల్వే రూల్స్ ప్రకారం పడిపోతుంది. నిద్ర వచ్చేస్తుంది 9:30కి. నైట్ నిద్రపోలేదు. మార్నింగ్ అండి. ఇప్పుడే నిద్ర లేచాను. 5:15 అయింది. 5:20కి మనం తిరునల్వేలిలో దిగాలి. సప్లై వచ్చాను. తిరునల్వేలిలో మనం దిగుతున్నాం. ఇది నాగర్కోయిల్ వెళ్తుంది. ఇంతకీ మన ట్రైన్ ఎక్కడి నుంచి వస్తుంది చెప్పలేదు కదా. ఛత్రపతి శివాజీ టెర్మినల్ నుంచి 16351 ట్రైన్ నెంబర్. ఇది ఛత్రపతి శివాజీ టెర్మినల్ ముంబై నుంచి నాగర్కోయిల్ వరకు వెళ్తుంది. మనమైతే రేణిగుంటలో ఎక్కాము. తిరునల్వేలిలో HP टैंकर వచ్చిన పరిస్థితి టెంపర్ కోసం స్టార్ట్ చేసుకోండి. తిరునల్వేలి జంక్షన్. ఈరోజు వందే భారత్ ఎక్స్ప్రెస్ చెన్నైకి ఇనాగ్రేట్ ఉంది. వందే భారత్ తిరునల్వేలి జంక్షన్. ఇది తిరునల్వేలి జంక్షన్ మెయిన్ ఎంట్రన్స్ అండి. ఈ వీడియో ఇంతతో స్టాప్ చేస్తున్నాను. ఈ వీడియో మీకు నచ్చిందని భావిస్తున్నాను. ఇక్కడ మనం స్పాట్ చేసింది ఏంటంటే తిరునల్వేలి నుంచి చెన్నై ఎగ్మూర్కి వందే భారత్ ఎక్స్ప్రెస్ని ఈరోజు లాంచ్ చేస్తున్నారు. ఇక్కడి నుంచి చెన్నై వెళ్ళడానికి చాలా ఈజీగా ఉంటుంది. సో ఈరోజు మనం ఇక్కడ ఉండడం కూడా మనకు ఒక లక్. దాన్ని చూడగలిగాం వందే భారత్ ఎక్స్ప్రెస్. ఈ వీడియో మీకు నచ్చిందని భావిస్తున్నాను. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరో వీడియోతో మీకు చూపిస్తాను. థ్యాంక్ యూ.